기온 및 습도가 높은 날 바람날개를 고정해 장시간 사용하게 되면 에어컨의 차갑고 건조한 공기와 실내의 공기가 만나 판넬 및 블레이드 표면에 이슬이 맺힐 수 있습니다. 이럴 경우 표면에 물기를 닦아낸 후 희망 온도를 조금 높이고 찬바람이 같은 방향으로 토출되지 않도록 바람날개를 상하 동작 상태로 변경하면 이슬 맺힘 현상을 방지할 수 있습니다.